สวัสดีครับพี่น้องป้องปายสู่ผู้สู่คนเด้อครับผม มื้อนี้ก็สิมาลองสนูน้อย 110 เซนนะครับ สองคันนะครับผม ใบ 11 มิลนะครับ คันแรกใบ 67 นะครับ ความยาวใบ 67 คัน 110 คันที่สองนี่ 11 มิลคือกัน ใบ 72 ยาว 110 คือกันนะครับ สองคัน เป็นใบพลาสติกหัวกาวนะครับ หัวกาวแท่งนะครับ ใส่จุฬาสองตัวนี่ครับผม นี่ครับ ตัวหนึ่งตัวสีเหลืองกับตัวสีดำ เดี๋ยวมาลองฟังนะครับ ว่าเสียงสิเป็นจั่งใดครับผม สองตัวนี่ครับ เดี๋ยวมาลองฟังเลยครับว่าเสียงสนูสิเป็นจั่งใดเนาะครับเนาะ ขอโทษขออภัยเด้อครับผม พอดีอัดคลิปอยู่ข้างถนนนะครับ พอดีร้านอยู่ข้างถนน เดี๋ยวมาลองฟังกันเลยครับ เดี๋ยวเอาคัน 67 เซนก่อนนะครับเนาะ ความยาวใบ แต่ว่าคัน 110 คือกัน นี่นะครับพี่น้อง พอดีคันมันสิเบาจักหน่อยครับผม ก็เลยต้องเอาหัวน็อตเนาะครับเนาะ ขันใส่ไว้ เดี๋ยวมาลองฟังเลยครับผม คันแรก ตัวนี้ที่ใส่สีเหลืองเด้อครับผม คันมันสิเบาจักหน่อยครับผม พอได้อยู่แล้วเนาะครับพี่น้อง พอดีมันเป็นคันน้อย แล้วก็คันสิอ่อนหน่อยนึงนะครับผม เดี๋ยวมาลองฟังคันที่สองนะครับผม นี่ครับ คันที่สอง คันที่สองก็ใส่หัวน็อตคือกันนะครับผม นี่ครับ ตัวนี้สิเป็นใบยาว 72 นะครับ 72 เซนนะครับ ใบ 11 มิล ยาวคัน 110 คือกัน เดี๋ยวมารอฟังนะครับเนาะ ว่าเสียงสิเป็นจั่งใด ก็สิดังประมาณนี้แหละครับพี่น้องนะครับผม ครับผม กับเสียงพอได้ฟังเนาะครับพี่น้องเนาะ ครับผม นะครับ ก็เป็นคันสนูน้อยนะครับ 110 เซน เสียงก็พอได้ฟัง พอได้ใส่วาล์วให้เพิ่นนะครับ จั่งใดเดี๋ยวเจอกันใหม่คลิปหน้านะครับผม สำหรับไผสิเข้ามาฟังแล้ว เข้ามาเบิ่งแล้วก็ขอบพระคุณหลายๆ เด้อครับผม ฝากไลค์ ฝากแชร์ ฝากกดติดตามให้แน่นะครับ เพื่อเป็นกำลังใจนะครับเนาะ ช่องไพแอนด์ฮัมโอ คนมักวาล์วนะครับ เดี๋ยวค่อยเจอกันใหม่คลิปหน้าเด้อครับผม คลิปนี้เอาไว้ส่ำนี้ล่ะครับ สวัสดีครับ